般緊做。免去南湖，這般緊做。免去南湖，南湖，南湖，近又近。南湖，南湖，遠又遠，遠又遠。𠊎認同若耶穌，最好是拜拜看見不安，佢就偷偷剪下心思。𠊎看到大武山，最無閒，因從此重建開天，請你是春樹南天北面。 公正現在那麼有成就吼，台秀很高興啊。 本來還以為你們不會贊成我們出去開業，我們公正啊，都嚇死了。 怎麼會呢？台秀對公正就好像是對自己的兒子一樣。 哎呀，哦，這次台秀生日，公正跟醫院裡的醫師有合買禮物要送給他呢。 台秀，你看啊，就會用這啦吼，恁呢拿等啊，摎該球仔吼，恁呢拂啊落去吼，打去球。 好了好了。 仰會呢？仰會啊？仰恁譴呢？人家也係好意啊。 毋知哦，毋知無係佢等無送了。 𠊎也係頭下正知个啊。 若係娘个人，你點會毋知啊？送个麼个東西啊？ 係哪兜毋好，台 拿這錢吼，分你看病去啦！ 好啦好啦，無愛哦，就還分人就好个啊。 係啦係啦，文靜，趕快把東西收一下。 好啦。 下次要起鍋前啊，你就大火給它炒兩下，然後就起鍋，嘿， 大火炒兩下， 這樣青菜就很脆，很好吃。 嘿。 他們男生很奇怪哦，剛剛那麼生氣哦，現在那麼開心哦。 阿嫂，剛剛不好意思呢。 不會啦，台秀就是這樣啊，越老越頑固。可是你不能當面說他老。 哎，是我們送禮哦，沒有想到他的心情啦。 害你們多花錢，不好意思。 沒有啦，只是又再想一次，到底要送什麼給他才對。 不用啦，台秀的脾氣你又不是不知道。 不然吼，我看這東西先放在這裡啦，等台秀氣消了以後，再看看他要不要收下來。 愛注意哦，這藥仔莫用忒多仔，機器哦，該用就用啦。 嘿，對。 還有啦，這器材預算哦，省毋得个啦。創新个也毋使恁急買，會用个人哦，還少个。 好，𠊎知。 來，謝謝。記得那個時候啊，要出去開業，還很怕被你們罵。沒想到是我們想太多了。 係啊，𠊎乜無想到吼，台秀會恁好啦，還分恁多建議呢，𠊎正無恁驚。 有桂林同天樹有麼好驚？ 桂林哦，摎參寶叔共樣恁強，毋過佢身體就無恁好啦。 你有麼个意見啊？ 無無，𠊎毋敢，𠊎毋敢。 哦，台秀，說真的啊，那個張醫師、吳醫師本來不打高爾夫，現在他們都很喜歡欸。你要不要試試啊？ 𠊎講無愛就無愛啦。 哎，好啦，無愛就無愛。 嘿，也當甜呢。 還有啊，來。 大姊在醫院恁樣有講笑，無想到在屋下乜較大人，應該恁樣搶佢裝錯。哎，等𠊎一下啊。何桂林，你摎參謀長恁熟啦，應該先問佢，大姊佢中意麼个啊？這不是做妻子應該要做的事情嗎？哎，你大嫂吼，麼个事情吼，就摎大姊就做到好好呢。你看吶，現在買這個，愛仰仔呢？恁打爽。 怎樣？你現在跟我發脾氣是嗎？台秀是他自己不喜歡高爾夫球，所以才發脾氣欸。你說好玩，你自己飛去玩啊。 𠊎無恁个意思啦。 我告訴你，台秀的日本大男人主義，只有參謀長可以忍受。我何桂林是新時代女性，你少對我大聲使喚。 哎， 搞不清楚狀況欸，在家裡我才是台秀啊。 好啦好啦，你 還想跟我造反呢？嘿，今天晚上睡客廳啦。 哎喲媽呀，我幫你按摩，按得好嗎？ 按什麼按啊？你按得又不好。 莫夾啊到都去。人家送个禮啊，係好意。 怪手麻麻个。 𠊎同你講話，你有聽著無？你仰無應𠊎啊？你會恁樣？看都無看哦，都同人推脫，後生个哦，毋知又激什麼呢？ 好啦好啦，莫講了啦。 其實哦，你也可以拿下來啊，看漢堡愛仰仔正過講，看都無看，你毋好同別人想。 哎，台秀，哎，來來，來行去啊！坐啦，來來來， 好啦好啦， 先睏一下仔咩？ 我都行一下仔哦。 來來來，食茶。哦喲，燒哦。來來來。 哎，阿文啊，奇怪哦，最近个天時當熱呢。 毋會啊，𠊎試著異好欸。啊你面紅紅欸？川普不久啊。 哪有啊？ 來哦，行去哦，𠊎行囉。 講跳這種，手又麻麻。應該毋會啦。 問你啊，想恁多做麼个啦？哎，𠊎同你講啊，行去就行去啦，毋使想恁多。你哦，最近哦，還忒無閒啦。愛𠊎讓你無？𠊎講讓你哦。 毋讓𠊎，毋使啦，講大話你真會吼。 𠊎同你講，𠊎最近哦，練功夫囉，嘿，無人贏得𠊎哦。𠊎同你講哦，嘿，講𠊎哦。仰仔啊？你無爽快嘛？欸，你熱著無？熱著尋𠊎阿文就著个啊！在臺北哦，宜蘭哦，無人毋識𠊎。欸，等一下。欸，毋止啊，借一支啊。新个哦。欸，海少，仰仔？救！哎，緊來啊！醫生，醫生，緊！哎喲，緊救！醫生！ 三寶兄！三寶兄！三寶兄！ 仰仔？ 三寶兄！ 麼人啊？哈？阿文咧？麼个事情？哈？定定來講啊！麼个啦？麼人？ 大叔啊！ 大叔？大叔仰仔？定定來講啊！ 中風啊！ 佢中風欸！ 係兜哦，佢行棋啦，吂知哦，佢就放下去欸，送到菁愛科，𠊎就來通知你欸啦。 媽，天公伯，愛保佑婆仔平安無事哦。 三寶兄，生意得，生意得。 你仰會來呢？ 阿鳳姊打電話分𠊎啦，𠊎聽著就跈等過來。 今日大叔。 你先講啦吼。 好好好好。 爸，等下𠊎个手比到哪，若个目珠就跈等𠊎个手看到哪吼。啊，你愛看這片，這片啊，啊，看這片。 好欸，阿天哥。請坐。阿天哥，佢嘴角啊，有藍點嘴啊。 毋使，毋使啊。 爸。 你怕你仰仔呢？ 爸，佢這下。 自家吼，自家身體自家會知。 爸，𠊎還係愛做進一步个檢查，還過一定愛用藥控制等个啦。 好啊，𠊎醫生呢，毋使同𠊎講哦。 你講哪擺無啊？平常時你係醫生，你可以要求病人做這做該，啊毋過你這下係病人呢，病人毋使聽醫生个係？阿玲姑，若爸交分你，你做若檢查。 爸，𠊎這下先做手个檢查。阿嫂！哎喲，愛來仰無打電話先講一下呢？ 𠊎兜吼，來這附近个辦事情啦，就想吼順續來看一下大叔。 好好好好，來來來來來。 阿嫂，這是剛買的絕版唱片，大叔應該會喜歡。 多謝哦。 大叔吼，這個性仔較急啦，一定乜會好到較遽。 好得哦，早發現，無會蓋壞哦。 唉，大叔就是太勞累了。 佢吼，封肉食忒多欸，平常時又無運動，也有關係啊。 佢到底都歇睏係無？ 哦，復健正做忒，𤸁欸，睡當晝，𠊎喊佢。 毋使毋使啦，莫吵佢啦吼，就閉睡。𠊎兜哦，下日正來看佢啊。 人老欸，就愛認份，以前透夜開刀也毋怕，轉擺一下就可以開會做事。年紀大吼，無睡當晝就做毋得囉。 好啦，無吼，𠊎兜就先去轉吼，莫吵佢啦。 好啦，有閒來尞。 好啦，好。欸，自家身體乜愛顧哦哈。好，𠊎會。哦，𠊎摎佢講啦。 好。 來尞啦，去啦。 好好好。你還來尞哈。 好啦，正來尞哈。 芳仔，先生啊，同你捽捽啦啊。來，顛過來。會寒無？好來，來。目珠攏變黃黃。 哪有呢？無睡好啦。 難得哦，一定愛有人留下來看守吾太，自家愛照顧自家。 不准講這啦。 無講吼，無講。恁久無歸老屋看看吼。 想歸个係。 最近常透想著重新人个好吧。可能係老了，老了。 無人講老好無？你老啊，𠊎也會跈等老哦。實毋想老到恁遽啊。等過好勢啦吼，𠊎正同你歸老屋行行啊。老屋空氣好啊，可以歇陣呢。對你个身體也會有幫助哦。會寒無？𠊎來同你捽腳哈。不空欸，愛入去睡無？食茶欸，同你斟茶。好啦好啦，好啦，來來來，𠊎同你斟啊，裝到哪都係。 你看𠊎，你看𠊎樣仔！細食，食茶，都還騙你啊！𠊎還做毋得啊！ 好欸，莫恁樣啦。只要你好好復健，就會定定好起來咩？這你自家也知係咩？好起來有麼个用？𠊎係醫生欸，外科醫生，做毋得徛到。𠊎當廢忒了有麼个用？該人生哪有每日都恁春光个呢？做毋得開刀，可以去教學生仔啊，可以做个事情還蓋多呢，係無？啊？看𠊎个樣仔，同死有麼个無共樣啊？你艱苦啊，都毋會艱苦係啊？你係醫生咩？你醫過恁多个人，看過恁多个病人，毋係都講愛有信心，做毋得對自家失望欸，毋係都恁樣講欸。仰會偵查恁樣个事情，你都分佢打倒了呢？做毋得開刀拍馬呢？毋係欺負人啊！還係徐院長，還係大嫂咩？有麼个差別咩？哈？不管愛去哪位，𠊎都會跈等你去啊！𠊎做若个手，做若个右手咩？恁仔毋好係？𠊎知你艱苦，𠊎陪你啊，好無？𠊎陪你。來來來來。喂？喂？欸，阿麗呢？好，食飽吂？係，食過了。哦，好，好。欸，阿麗啊，喊Amy來聽電話。欸，喂，Amy欸？欸，𠊎係阿婆啊，喊阿婆，阿婆。哎喲，毋係媽媽啦，麼个媽媽呢？啊，你食麼个東西啊？哦，好好好，係，係係。哎喲，毋使愁這啦，若爸哦，好過多了，係，係啊。哦，無啦，𠊎同你講啊，佢胃口已不差喲。係啊，毋過該風藥食毋得咧。妹子在家哦。好好好，歹勢哦。欸，大嫂，大嫂。 三五，先啊。 好啦，歹勢啦，哦，較有代誌啦。彼邊還有一台啦，你去彼邊坐，歹勢啊。 哪位？ 歹勢，歹勢啦，失禮啦。歹勢哦，大嫂，𠊎載你啊，大嫂，毋使客氣啊，大嫂，無帶錢係無？毋使錢啊，大嫂。無，𠊎就陪你哈。 陪麼个陪啊？毋係做生理个。 對啊，你一儕人恁樣，𠊎毋安心啊。 莫再過跈哦，跈𠊎會發譴个哦。 你一儕人恁樣，萬一發生麼个事情，𠊎正經會毋安心啊。 走啦。走啊！早，早，大家早，大家早。 大嫂，你仰會來呢？三寶兄呢？你自家來哦？ 係啦，係啦。 哦，大嫂，你恁會哦，進步恁多哦。 無麼个，嘿。今晡日早晨有手術嗎？ 有啊，徐醫生哦，正去手術啦。 該帶𠊎入去看一下。 嘿。大嫂你，哦，好啦。大嫂，佢自家行來个哦？ 著，佢一儕人恁樣行過來。 佢仰會恁樣呢？大家都知佢中風啊，嘛無人會笑佢啊。爸，你仰來呢？ 莫管𠊎啦，講認真息仔。你看著麼个無？開較深兜仔。 哦。 刀子。 刀子。 開較深兜仔。看著無？左片。 左片。哈，有，看著了。 爸同你講著吼，該較誠實个，較好尋得著，著無？ 𠊎都無爛忒，係講爛忒，切開來个話，真壞彩。你放心吼，𠊎會跈這，無事情个。爸，𠊎來較大。爸，聲音。爸，你講个無毋著呢，該刀口開過大兜仔，就做得省忒過多个時間，也做得避免過多个危險。 係啊，𠊎較久無看著你吼，進步過快，過遽。 爸，你無到醫院个這段時間，就賰𠊎了啊。𠊎係爸倈仔，無希望分人看無，毋想分爸失望，也毋想分其他病人失望啊。 哎呀，𠊎知𠊎病倒以後哦，當時𠊎都交分你啦，壓力盡大呢吼。 毋會啦，爸，𠊎顛倒係愁你。 該別人會堵著，爸也會堵著啦。𠊎正經無想著，老天愛𠊎逢著這一日來到恁遽恁遽。 爸，你就算係逢著了，還係院長，臍外科還係需要你來打理。你看，你今晡日來，𠊎開刀就特別順序咧。 婆仔，12點囉，愛出來看新聞無？若靚話在該眠床該啊哈，出來啊，愛著等哦。想愛食麼个？食番薯葉好無？無就羅皮絲炒卵，還係四川菜。婆仔，想食麼个呢哈？仰無應𠊎呢？婆仔，想愛食。婆仔，婆仔，你在哪啊？ 最好是拜拜看天不蒙，佢就偷偷剪下心事。愛看到大武山，佢最無閒，因從此重建開田，請你是春樹南天北嶺。夜半緊做。 𠊎愛做台灣外科第一刀。𠊎左手、右手全就做得開刀欸，尤其哦，𠊎目珠比別人个較好。欸，𠊎毋係講大話哦，𠊎係講真个。 哇，40分鐘好快啊！ 聽了主任的記錄。 有記錄的沒有錯。半身骨尾，口愛傳卜偏婆。𠊎聽著雷公講，細人仔好發，當晝一個就傍天頂，淥到大人心頭暖燦燦。 爸。 好，𠊎睡个等吼。𠊎睡已久了。 無夠久啊，差毋多10分鐘定定。 𠊎恅著𠊎睡了10年了，這就係人生了。 爸，你𤸁了就先歸去休息啦。 𠊎無恁樣想个。等你啦。 爸，你有事情愛交代𠊎做係無？ 𠊎有盡多事情想愛交代你做啦。尤其係𠊎个親外婆啊。 爸，吂得時个事情啊。 𠊎同你講哦，𠊎親外婆係𠊎一生人个心血啦，乜係𠊎徐邦興做一個醫生忒大个光榮。但係𠊎老了啊，乜係事實咩，故所𠊎就接受佢。 爸，你還係做得留到醫院啊。無開刀不表示你就做毋得看病。若个經驗比麼人都較多，分看過个病人，看一眼就知厥病人在哪啊。 做毋得開刀喲，𠊎就毋係外科醫生了。𠊎等个親外婆哦，係外科醫院啊。這下，𠊎就同這責任哦，全都交分你啦。𠊎來啊。 爸。 總係𠊎，無別人了。好啦，就恁樣仔吼，𠊎𤸁啊，想愛歸去。 爸，𠊎送你歸去啊。 毋使毋使，𠊎自家个屋下吼，𠊎認得路啦，𠊎自家會歸去。 爸，路項愛細義哦。然後晚上學生他在病房大概情況，還是劑量已經很高了？ 那你先不要給他加，啊，問過許醫師後再說，哈。啊，你晚上值夜班的時候特別注意他一下哦。 那今天又是我。 阿婆。 欸，大少。 辛苦了呢，嘿。 無啦，你愛轉去了哦？ 呀，愛歸个啊。 哦，好。 辛苦啦，恁仔細呢，嘿。 好啦。 好啦， 哦。你定定啊哦。 哎，這幾年哦，𠊎等親外科做得做到恁仔啦，就係承蒙大家个𢯭手呢。以後哦，還愛大家繼續來𢯭手个哦，好，好無？拜託啊！多謝哦，加油哦！大雄，定定行吼。欸，姊啊，姊啊，阮大嫂敢有來遮？無。欸，頭家娘，欸，阮大嫂敢有來遮？無行位遮呢？無看。欸，頭家，頭家，大嫂敢有來遮食麵啊？無。欸，祝問者，啊大嫂敢有行位遮過？無看。哪會遮奇怪？哎喲，婆仔，你哪會喏？你怎麼會跌倒哈？ 愛坐車無？ 阿文，阿文， 仰會？ 你有看著大嫂無？ 有啊，嘿。 天啊！𠊎朝晨頭看著佢，𠊎講載佢，佢毋肯啊，𠊎就跈等佢，看著佢入去萋外科裡背肚。 萋外科？ 正去啊，做生理啊。 婆仔！ 你看。 婆仔！ 三寶兄。 阿鳳， 嘿。 你有看著大嫂無？ 有啊，佢正走啊。 欸，剛走出去。佢有講佢去哪無？ 𠊎轉去屋下啊，仰仔喏？ 無事，𠊎自家去尋就好，毋怕。婆仔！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 你愛出來仰毋同𠊎講一下仔喏？該臺北哦，老路分𠊎繞遍了，反正尋毋著啊。 毋會啊，𠊎想愛歸去啊。 好啊，𠊎等來歸啊。 𠊎想愛歸內埔老屋啊。 好啊，無吼，等過幾日咧，𠊎同屋下个事情安排一下，𠊎同你共下搬歸去。 毋使，毋使。 哈？ 毋使啦。 仰仔喏？阿玲姑啊，正接萋外科，幾多事情愛跟煞。孫仔還細啊，愛看等仔。雖然哦，𠊎身體無好啦，但係𠊎做得照顧自家啊。 人家講，老來伴，老來伴。你自家一個人在內埔仔，該𠊎…… 決定了啦。就像你講个啊，無做醫生，還做得做過多事情个呢。還做得辦學校啊，教細人呢。佢在臺北哦，麼个都毋做還好个呢。因為啊，這細人哦，照顧𠊎，照顧屋下，照顧醫院呢，𠊎無同你講多謝啦。多謝。 好，自家愛先講到啊。，𠊎想愛組一支棒球隊。你同𠊎愐看啊，愛仰般募款好？ 棒麼个啊？ 棒球隊。 哎，董事長，現在在那邊丟球的啊，叫做投手啊。 投手？ 現在拿木棍打擊的那個啊，叫做打擊手。負責接球的，那個叫捕手。 捕手。 球仔來時愛看準球仔哦。你愛有力，就打出去了就好。 哦，恁呢。 恁呢曉得。 我想請你找一些學生加強訓練，組一支美和棒球隊。 你，出來！ 我打不打？ 對。 咱等可以創立美和中學，也可以成立一個美和青少棒隊啊。 好，恁呢盡好。毋使過考慮咧，就係佢。